종로 5가의 청계천 전태일다리 근처 앞에는 동대문 종합시장 먹거리 장터로 노점들이 줄을 이루고 있습니다. 먹거리 장터에는 대표적으로 떡볶이, 튀김 그리고 추억의 야채빵 등이 인기가 있습니다. 먹거리 장터를 따라 골목으로 들어오게 되면 달기 통째로 나와 맛이 제대로 든 김치와 떡, 감자, 면 등을 추가해서 배부르게 먹을 수 있는 한 마리 골목이 있습니다. 더 안으로 들어가게 되면 값비싼 음식은 아니지만 만인이 좋아할 맛인 채소가 어우러진 돼지곱창 골목이 있습니다. 오랫동안 같은 자리에서 영업해온 가게들이라 손님과 주인 사이가 유독 두텁고 학생들부터 어르신들까지 언제나 문전성시입니다. 在中路5街的清溪川全尾桥前，东大。In front of the Changyiqian Jontail Bridge in Zhongno 5Ga, there are rows of stalls as a